สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือคัมภีร์ธรรมดาที่บ่ธรรมดาเนาะ ธรรมานุปัสสนาสติปัฏฐานบทที่ 3 เนาะ อายตนะบาทพระเนาะ อายตนะ 12 เครื่องมือจัดการกับกรรมนั่นบ่ เบิ่งก่อนภิกษุทั้งหลาย อีกข้อหนึ่ง ภิกษุพิจารณาเห็นธรรมในธรรม คืออายตนะภายในหกและภายนอกหกเนาะ ภิกษุพิจารณาเห็นธรรมในธรรม คืออายตนะภายในหกและภายนอกหกจั่งใดเนาะ ภิกษุในธรรมวินัยนี้ ย่อมฮู้จักในตา ฮู้จักรูป และฮู้จักในตาและรูปทั้งสองนั้น เป็นที่อาศัยบังเกิดของกิเลสเครื่องผูกมัด ภิกษุย่อมฮู้จักหู ฮู้จักเสียง ภิกษุย่อมฮู้จักจมูก ฮู้จักกลิ่น ภิกษุย่อมฮู้จักลิ้น ฮู้จักรส ภิกษุย่อมฮู้จักกาย และฮู้จักสิ่งที่พึงถูกต้องด้วยกาย ภิกษุย่อมฮู้จักใจ ฮู้จักธรรมารมณ์ และฮู้จักใจและธรรมารมณ์ทั้งสองนั้น อันเป็นที่อาศัยบังเกิดของกิเลสเครื่องผูกมัดคือสังโยชน์ อันหนึ่งสังโยชน์ที่ยังบ่เกิดสิเกิดขึ้นได้ด้วยประการใด ย่อมฮู้ชัดประการนั้นเนาะ สังโยชน์ที่เกิดขึ้นแล้วสิละเสียได้ด้วยประการใด ย่อมฮู้ชัดประการนั้นเนาะ สังโยชน์ที่ละได้แล้วสิบ่เกิดขึ้นต่อไปด้วยประการใด ย่อมฮู้ชัดประการนั้นเนาะ พี่น้อง คำว่าอายตนะ คือที่เชื่อมต่อให้เกิดความฮู้ เครื่องมือเชื่อมต่อกับความฮู้ภายใน บาลีเอิ้นว่า อัชฌัตตายตนะ จักขุ จักขุก็คือตาของเฮานั่นละ หมายเอาจักขุประสาท โสตะคือหู หมายเอาโสตประสาท ฆานะคือจมูก หมายเอาฆานะประสาท ชิวหาก็คือลิ้น หมายเอาชิวหาประสาท กายก็คือร่างกายของเฮาเนาะ หมายเอากายประสาท มโนคือใจ หมายเอามโนทวาร คำว่าอายตนะภายในหก คือที่เชื่อมต่อให้เกิดความฮู้ เครื่องมือเชื่อมต่อกับความฮู้ภายนอก บาลีเพิ่นเอิ้นว่า พาหิรายตนะ รูปะก็คือรูป สิ่งที่เห็นคือ วัณณะคือสี สำหรับเชื่อมต่อกับจักขุประสาท สัททะคือเสียง เสียงสำหรับเชื่อมต่อกับโสตประสาทของเฮา คันธะก็คือกลิ่น สำหรับเชื่อมต่อกับฆานะประสาทนั่นละ รสะก็คือรส สำหรับเชื่อมต่อกับชิวหาประสาท โผฏฐัพพะก็คือสัมผัสทางกาย สิ่งที่ถูกต้องกายสำหรับเชื่อมต่อกับกายประสาท ก็ได้แก่ความเย็นร้อนอ่อนแข็งหย่อนตึงนั่นล่ะพี่น้อง ธรรมหรือว่าธรรมารมณ์ คืออารมณ์ที่เกิดกับใจ สิ่งที่ใจนึกคิด หมายเอาความนึกคิดต่างๆ พี่น้อง อายตนะภายใน ภายนอกนี่เพิ่นเอิ้นว่า อารมณ์หก เมื่อตาเห็นรูปเป็นต้น เพิ่นก็เอิ้นว่าสัมผัส ฮู้ว่ามีการเห็น เพิ่นเอิ้นว่าวิญญาณ เกิดความรู้สึกขึ้นเมื่อว่าตาเฮาเห็นรูปเป็นต้น เพิ่นเอิ้นว่าเวทนาเด้อ คำว่าสังโยชน์ หมายถึงกิเลสอันผูกมัดใจสัตว์ ธรรมที่มัดสัตว์ไว้กับความทุกข์ หรือว่าผูกกรรมไว้กับผลมี 10 ประการคือกันนี่ละ โอรัมภกิยสังโยชน์สี่ คือสังโยชน์เบื้องต่ำอย่างหยาบ เป็นไปในภพอันต่ำก็ได้แก่อบายภูมิ มนุษย์ และเทวดา สักกายทิฏฐิ คือความเห็นว่ามีโตตน ก็คือเห็นขันธ์ห้าว่าเป็นโตกูของกูเป็นต้นเด้อ วิจิกิจฉา คือความสงสัย ความลังเลบ่แน่ใจ สีลัพพตปรามาส ก็คือความยึดถือในศีลพจน์ ซักว่าเฮ็ดตามๆ กันไปอย่างงมงาย เห็นว่าสิบริสุทธิ์หลุดพ้นได้เพียงด้วยศีลและข้อวัตร กามราคะ คือความกำหนัดในกาม ความติดใจในกามคุณ คือรูปเสียงกลิ่นรสโผฏฐัพพะที่น่ายินดีพอใจ ปฏิฆะ คือความกระทบกระทั่งในใจ ความหงุดหงิดขัดเคืองใจ อุทธัพพยิสังโยชน์ห้า คือสังโยชน์เบื้องสูงอย่างละเอียดเป็นไป แม้นในภพอันสูง ก็ได้แก่รูปภพและอรูปภพเนาะ รูปราคะ คือความติดใจในอารมณ์แห่งรูปฌาน หรือว่าในรูปธรรมอันประณีต ความปรารถนาในรูปภพ อรูปราคะ คือความติดใจในอารมณ์แห่งอรูปฌาน หรือว่าในอรูปธรรม ความปรารถนาในอรูปภพนั่นละ มานะ คือความสำคัญตน คือถือตนว่าเป็นนั่นเป็นนี้ อุทธัจจะ ก็คือความฟุ้งซ่าน อวิชชา คือความบ่ฮู้จริง ความหลง อายตนะภายในและอายตนะภายนอกนี่ บ่แม่นเป็นที่เกิดของสังโยชน์เท่านั้น กุศลธรรมและอกุศลธรรมทุกชนิดที่สามารถเกิดขึ้นได้เนาะ วิธีฝึกเนาะพี่น้อง เมื่ออายตนะภายในกระทบกับอายตนะภายนอก และจิตสิรับรู้การกระทบนั้น สามอย่างนี้เพิ่นเอิ้นว่าผัสสะ เ เป็นจุดที่พระพุทธเจ้าเพิ่นทรงเน้นย้ำว่า หากมีสติสัมปชัญญะในขณะนั้น สิซ่อยให้วงจรของทุกข์ยุติลง เพราะบ่ก่อให้เกิดเวทนาอันเป็นเหยื่อล่อของโลก ที่เฮ็ดให้สรรพสิ่งหลงเกิดขึ้นได้นั่นล่ะ สอง หน้าที่ของผู้ปฏิบัติก็คือเมื่อเห็น เมื่อได้ยิน ได้กลิ่น ลิ้มรส รู้สึกเย็น ร้อน อ่อน แข็ง หย่อน ตึง หรือนิยมเอิ้นกันว่าสัมผัสที่เกิดจากทางกาย และกำลังคิด ให้ฮู้ไปตามความจริงเด้อ โดยบ่ต้องแต่งเติมอารมณ์ด้วยตัณหาและทิฏฐิของเจ้าของ สาม เมื่อรับรู้อย่างบริสุทธิ์ จิตที่เคยยึดว่าเฮาเห็น เฮาได้ยิน เฮาได้กลิ่น เฮาลิ้มรส เฮาเย็น ร้อน อ่อน แข็ง หย่อน ตึง เฮาคิดสิหายไป เหลือแต่อาการสักว่าฮู้ของธรรมชาติที่บริสุทธิ์ล้วนๆ เนาะ สี่ ตา หู จมูก ลิ้น กาย ใจ เป็นวิปัสสนาจารย์ที่แท้จริง หากเฝ้าสังเกตและบ่ปล่อยให้กิเลสเข้าครอบงำ บ่จั่งซั้นแล้วเฮาสิถูกตา หู จมูก ลิ้น กาย ใจ ที่ถูกกิเลสมันควบคุมหลอกให้หลง เฮ็ดสิ่งที่เป็นอกุศลจนก่อให้เกิดผลคือความทุกข์ตามมานั่นล่ะ ธรรมานุปัสสนาสติปัฏฐานบทที่สี่ โพชฌงค์ พาพี่น้อง โพชฌงค์ 7 เบิ่งก่อนภิกษุทั้งหลาย อีกข้อหนึ่ง ภิกษุพิจารณาเห็นธรรมในธรรมคือโพชฌงค์ 7 ภิกษุพิจารณาเห็นธรรมในธรรมคือโพชฌงค์ 7 จั่งใดหนอ หนึ่ง สติสัมโพชฌงค์ ภิกษุในธรรมวินัยนี้ เมื่อสติสัมโพชฌงค์มีอยู่ ณ ภายในจิต ย่อมฮู้ชัดว่า สติสัมโพชฌงค์มีอยู่ ณ ภายในจิตของเฮา หรือเมื่อสติสัมโพชฌงค์บ่มีอยู่ ณ ภายในจิต ย่อมฮู้ชัดว่า สติสัมโพชฌงค์บ่มีอยู่ ณ ภายในจิตของเฮา อนึ่ง สติสัมโพชฌงค์ที่ยังบ่เกิดสิเกิดขึ้นด้วยประการใด ย่อมฮู้ชัดประการนั้นเนาะ สติสัมโพชฌงค์ที่เกิดขึ้นแล้ว สิเจริญบริบูรณ์ด้วยประการใด เฮาก็ย่อมฮู้ชัดประการนั้นคือกัน ธรรมวิจัยสัมโพชฌงค์ วิริยะสัมโพชฌงค์ ปีติสัมโพชฌงค์ ปัสสัทธิสัมโพชฌงค์ สมาธิสัมโพชฌงค์ อุเบกขาสัมโพชฌงค์ พี่น้อง คำว่าโพชฌงค์แปลว่าธรรมที่เป็นองค์แห่งการตรัสรู้มีอยู่เจ็ดอย่างก็คือ สติ หมายถึงความระลึกได้ สำนึกพร้อมอยู่ใจกับจิต จิตอยู่กับเรื่อง ธรรมวิจยะ แปลว่าความเป็นธรรม ความสอดส่องสืบค้นธรรม วิริยะก็คือความเพียร ปีติก็คือความอิ่มใจ ปัสสัทธิก็คือความสงบกายสงบใจ สมาธิคือความมีใจตั้งมั่นจิตแน่วแน่ในอารมณ์ อุเบกขาคือความมีใจเป็นกลางต่อทุกอารมณ์ เพราะเห็นตามเป็นจริง แต่ละข้อนี้เพิ่นเอิ้นเต็ม มีสัมโพชฌงค์ต่อท้ายเป็นสมาธิ เป็นสติสัมโพชฌงค์เป็นต้นเนาะ พี่น้อง อาหารของโพชฌงค์พระพุทธเจ้าเพิ่นตรัสไว้ในกายสูตรว่า เพิ่นเน้นไปที่โยนิโสมนสิการ การกระทำในใจอย่างแยบคายนั่นละ เบิ่งก่อนภิกษุทั้งหลาย ธรรมทั้งหลายเป็นที่ตั้งแห่งสติสัมโพชฌงค์มีอยู่ คือสติปัฏฐานสี่ การกระทำให้หลายซึ่งในโยนิโสมนสิการในธรรมพวกนี้ นี่เป็นอาหารให้สติสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้นเนาะ หรือที่ว่าเกิดขึ้นแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย ธรรมทั้งหลายที่เป็นกุศลและอกุศล ที่มีโทษและบ่มีโทษ ที่เลวและประณีต ที่เป็นฝ่ายดำและฝ่ายขาวมีอยู่ การกระทำให้หลายซึ่งโยนิโสมนสิการในธรรมเหล่านี้ นี่เป็นอาหารให้ธรรมวิจัยสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้น หรือที่เกิดแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย ความริเริ่ม ความพยายาม ความบากบั่นมีอยู่ การกระทำให้หลายซึ่งโยนิโสมนสิการในสิ่งพวกนี้ นี่เป็นอาหารให้วิริยะสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้น หรือที่เกิดขึ้นแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย ธรรมทั้งหลายเป็นที่ตั้งแห่งปีติสัมโพชฌงค์ คือปราโมทย์ ความชื่นบานใจ ร่าเริงสดใสมีอยู่ การกระทำให้หลายซึ่งโยนิโสมนสิการในธรรมเหล่านี้ นี่เป็นอาหารให้ปีติสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้น หรือที่เกิดขึ้นแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย ความสงบกาย ความสงบจิตมีอยู่ การกระทำให้หลายซึ่งโยนิโสมนสิการในความสงบนั้น นี่เป็นอาหารให้ปัสสัทธิสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้น หรือที่เกิดขึ้นแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย สมาธินิมิตก็คือพุทโธพองยุบ อัปปนิมิต นิมิตแห่งจิตอันมีอารมณ์บ่ฟุ้งซ่าน เป็นไวพจน์ของสมาธินิมิต มีอยู่การกระทำให้หลาย ซึ่งโยนิโสมนสิการในนิมิตนั้น นี่เป็นอาหารให้สมาธิสัมโพชฌงค์ที่ยังบ่เกิดให้เกิดขึ้น หรือที่เกิดขึ้นแล้วให้เจริญบริบูรณ์ เบิ่งก่อนภิกษุทั้งหลาย ธรรมทั้งหลายเป็นที่ตั้งแห่งอุเบกขาสัมโพชฌงค์มีอยู่ คือความมีใจเป็นกลางต่ออารมณ์นั้นๆ การกระทำให้หลายซึ่งโยนิโสมนสิการในธรรมเหล่านี้ นี่เป็นอาหารให้อุเบกขาสัมโพชฌงค์ที่ยังบ่เกิด ให้เกิดขึ้น และที่เกิดขึ้นแล้วให้เจริญบริบูรณ์ พี่น้อง เมื่อเบิ่งในอานาปานสติสูตรก็เป็นตาสนใจ ที่พระพุทธเจ้าเพิ่นตรัสว่า เจริญสติปัฏฐานสี่อย่างใด จึงชื่อว่าบำเพ็ญโพชฌงค์เจ็ดให้บริบูรณ์ได้ สมัยใดภิกษุมีสติตั้งมั่นบ่หลงลืม สมัยนั้นสติสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญสติสัมโพชฌงค์ สมัยนั้นสติสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่เนาะ สมัยใดภิกษุเป็นผู้มีสติอย่างใด ย่อมค้นคว้าไตร่ตรองถึงการพิจารณาธรรมนั้นด้วยปัญญา สมัยนั้นธรรมวิจัยโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนี้ภิกษุชื่อว่าเจริญธรรมวินัยสัมโพชฌงค์ สมัยนั้นธรรมวิจัยสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่ สมัยใดภิกษุค้นคว้าไตร่ตรองถึงการพิจารณาธรรมนั้นด้วยปัญญา ปรารภความเพียรบ่ย่อหย่อน สมัยนั้นวิริยะสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญวิริยะสัมโพชฌงค์ สมัยนั้นวิริยะสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่เนาะ สมัยใดปีติปราศจากอามิสคือเยื่อล่อนั่นล่ะพี่น้อง เกิดขึ้นแก่ภิกษุผู้ปรารภความเพียรแล้ว สมัยนั้นปีติสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญปีติสัมโพชฌงค์ สมัยนั้นปีติสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่เนาะ สมัยใดภิกษุมีจิตเกิดปีติ กายและจิตย่อมสงบ สมัยนั้นปัสสัทธิสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญปัสสัทธิสัมโพชฌงค์ สมัยนั้นปัสสัทธิสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่ สมัยใดเมื่อภิกษุมีกายสงบ มีความสุข จิตย่อมตั้งมั่น สมัยนั้นสมาธิสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญสมาธิสัมโพชฌงค์ สมัยนั้นสมาธิสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่เนาะ สมัยใดภิกษุเป็นผู้วางเฉย จิตที่ตั้งมั่นแล้วแบบนั้นได้เป็นอย่างดี สมัยนั้นอุเบกขาสัมโพชฌงค์ย่อมเป็นอันภิกษุปรารภแล้ว สมัยนั้นภิกษุชื่อว่าเจริญอุเบกขาสัมโพชฌงค์ สมัยนั้นอุเบกขาสัมโพชฌงค์ของภิกษุย่อมถึงความเจริญเต็มที่เนาะ วิธีฝึกเนาะพี่น้อง โดยปกติแล้วโพชฌงค์เกิดขึ้นอยู่เสมอกับผู้ปฏิบัติ สติและธรรมวิจัยคือปัญญาจะเกิดเป็นเบื้องต้น สำหรับวิปัสสนายิก ผู้มีวิปัสสนาเป็นฐานของสมาธิ ส่วนวิริยะ ปีติ ปัสสัทธิ สมาธิ อุเบกขา สิเกิดเป็นเบื้องต้นแก่ผู้เป็นสมาธายินิก ผู้เป็นสมาธิเป็นฐานของวิปัสสนา เมื่อผู้ปฏิบัติตามฮู้กาย เวทนา จิต ธรรมอยู่นั้น โพชฌงค์อย่างใดอย่างหนึ่งสิเกิดขึ้นเสมอ พระพุทธเจ้าเพิ่นตรัสว่าเมื่อสติปัฏฐานสี่บริบูรณ์ โพชฌงค์เจ็ดย่อมบริบูรณ์ไปนำ เพียงแค่สังเกตว่ามีอยู่หรือบ่ มีเหตุอิหยังจึงเกิด และสิพัฒนาโพชฌงค์ให้บริบูรณ์ได้จั่งใด โพชฌงค์เป็นเจตสิกฝ่ายกุศลธรรม จึงให้ผู้ปฏิบัติเฮ็ดให้หลาย เจริญให้หลาย ต่างจากนิวรณ์ ซึ่งเป็นเจตสิกฝ่ายอกุศลธรรม จึงให้ผู้ปฏิบัติพยายามละเสีย อุเบกขาในโพชฌงค์บ่แม่นอุเบกขาเวทนาเด้อ หรือว่าทุกขสุขเวทนา แต่เป็นสังขารขันธ์ชนิดหนึ่ง เอิ้นว่า ตัตถมัชฌัตตาเจตสิก แปลว่าเจตสิกที่เป็นกลางต่ออารมณ์นั้นๆ นั่นละ ให้สังเกตว่าพระพุทธเจ้าเพิ่นทรงสอนให้ฮู้ชัด และเพิ่มพูนโพชฌงค์ แต่บ่ได้สอนให้ยึดถือเอาไว้เด้อ เพราะว่าโพชฌงค์ก็ตกอยู่ใต้กฎของไตรลักษณ์คือกัน คือบ่เที่ยง บ่ทน บ่แท้คือกันนั่นล่ะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง